เปิดแล้วนะ เจริญสุข ศรัทธา สาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง ก่อนอื่นก็ขอกราบไหว้สาสักการะบูชา พระพุทธ พระธรรม และพระสงฆ์ครูบาอาจ๋ารย์ ทุกต๋นทุกองค์ มีต้านเจ้าครูบาศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้นเป๋นอาทิ แล้วก็ไหว้สาครูบาทองสิริมังคโล หรือพระพรหมมงคล ตี้ยังตั้งสรีระร่างกายของต้าน บำเพ็ญบุญกุศล ณ ตี้วัดพระธาตุสีจอมทอง วรวิหาร มา ณ โอกาสนี้ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ ในเขตอำเภอฝาง แม่อาย และชัยปราการ วันนี้เป๋นวันจั๋นทร์ ตี้ 30 เดือนมีนาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 7 เหนือ เดือน 7 เหนือ ญาติโยม เดือน 7 เหนือขึ้น 7 ค่ำ ขึ้น 7 ค่ำแล้ว วันพูกนี้ก็จะเป๋นวันพระวันศีล วันพระวันศีล บ่าเดี่ยวนี้ก็บ่ใค่ต๊าว่าเจิญจวนญาติโยม ไปวัดไปวา ไปไหว้ไปสาสักการะบูชา เพราะว่าบ่าเดี่ยวนี้เปิ้นมีก๋านก๋ำหนดกฎเก๋ณฑ์ ในพระราชก๋ำหนด บ่หื้อญาติโยมออกไปนอกบ้านนอกจองสังสรรค์เฮฮา เป๋นก๋านประจุมจุมนุมกั๋น นี่ญาติโยมนะ หื้ออยู่แต่ในบ้านในจอง แม้จะเฮาจะไปธุระปะปังตี้สำคัญข้ามอำเภอข้ามเขต เปิ้นก็ต้องขออนุญาตป๋งปัน หรือไปปะด่าน ไปปะตี้เปิ้นคัดกรอง เรียกว่าคัดกรองเข้าหมู่บ้านก็ดี เข้าอำเภอก็ดี เปิ้นก็จะมีก๋านตรวจเช็คสุขภาพร่างกาย มีเครื่องเอ็กซเรย์ เครื่องยิงวัดอุณหภูมิ อยู่ตี้แต่ละด่านแต่ละตี้แต่ละงานตี้จะเข้าไป ถ้าว่าร่างกายเฮามีอุณหภูมิเกิน เป๋นไข้ใจ๋สั่น หรือมีน้ำมูกน้ำลาย เปิ้นก็จะกักกั๋นไว้ เพื่อก๋านตรวจสอบ เพื่อก๋านบ่หื้อแพร่กระจายของโรคโควิด 19 หรือโควิด 19 เนี่ย ญาติโยม ก๋ำลังระบาดไปทั่วโลก ทั่วโลก บ่ใจ้จ๋ำเพาะอยู่ในเขตของประเทศไทย บ่าเดี่ยวนี้ข้ามทวีปข้ามทะเลไปเถิงปู๊นแหละ ยุโรปตะวันออกกลาง อเมริกา ตี้อเมริกาก็มีคนติดนักเป๋นอันดับนึ่งแล้วญาติโยมนะ หลังจากตี้โรคนี้มันเกิดขึ้นตี้เมืองจีน เมืองอู่ฮั่น เมืองอู่ฮั่น แต่จีนนี่เปิ้นก็มีพระราชกำหนดฉุกเฉิน ปรองปรามห้ามหื้อผู้คน เถิงว่าปิดบ้านปิดเมืองกั๋น ต๋อนนี้เปิ้นก็จะเริ่มจะเปิดละ เริ่มจะเปิดก็เปิด ก๋านสัญจรไปมาก็มีรถไฟ รถโดยสาร สถานตี้ท่องเที่ยว จะต้องเฝ้าระมัดระวังอยู่ ฉีดยาฆ่าเชื้อ ดูแลผู้คนนะ แล้วก็ดูแลความสะอาดสถานตี้ ร้านอาหาร ก๋านจับจ่ายใช้สอยต๋ามท้องตลาดตี้มีคนจุมนุมกั๋น เ ปิ้นก็ชักนำว่าหื้อคนทุกคนนั้น กิ๋นร้อนช้อนก๋าง ก็พยายามล้างมือ ล้างมือ ไปตี้ไหนก็หื้อมีแนท มีตี้ปิดจมูก ปิดจมูก ญาติโยม ต้านสาธุชนตังหลาย ต้องขอขอบคุณ เวลาตุ๊เจ้าพระสงฆ์ไปบิณฑบาต ก็เป๋นห่วงตุ๊เจ้าพระสงฆ์ เปิ้นก็ฝากตี้ปิดจมูกมา ว่าตังพระเณรอยู่ในวัดในวา ก็รอฮับกิ๋นฮับตาน ต้องหื้อป้องกั๋น นะ เปิ้นก็ฝากตุ๊เจ้าตี้ไปบิณฑบาตมา ก็เอามาใจ๊มาหยังกั๋น ไปฮับกิ๋นฮับตานตี้ไหน ก็ต้องดูแลผ่อกอย นี่ญาติโยมต้านสาธุชน เพราะฉะนั้นโรคภัยไข้เจ็บต๋อนนี้ก็ยังเฝ้าระวังอยู่ เฝ้าระวังกั๋นทั่วไป โดยบ่ตั้งอยู่ในความประมาท เหตุก๋ารณ์บ้านเมืองเป๋นจานี้ ตางวัดวาอาราม ตุ๊เจ้าพระสงฆ์ตี้จะเตรียมก๋านเตรียมงานจัดก๋านจัดงาน ก็ละกั๋นละญาติโยมเน่อ ตี้เขียนไว้หน้ากระดานเป่งลึ้ง บ่มีเนี่ย บ่มีละ เปิ้นลบหมดละ วัดนั้นวัดนี้จะแป๋งปอยหลวง จะมีจ๊อยมีซอ มีก๋านประจุมจุมนุมกั๋น ละตี๋นตกโตหมด บ่าเดี่ยวนี้ บ่มีละ บ่มีก๋านฮับกิ๋นฮับตาน ต่างคนต่างอยู่นะ ต่างคนต่างอยู่ บางท่านบางคนก็อินดูสงสารพระเจ้าพระสงฆ์ ก็ซื้อผักไม้ไส้เครือ เอามาหื้อเยียะหำตำสู่กั๋น กิ๋นร้อนๆ น่ะ ช้อนก๋าง แล้วก็ล้างมือ แต่บางคนก็บ่ไปไหนแต๊เน่อญาติโยมเน่อ หมกก้าอยู่ในบ้านในจอง ก็ยังดีอยู่ แต่เฮาบ่ได้จ้วยเหลือคนอื่นนะกะ เนาะ บ่ได้จ้วยเหลือสังคมคนอื่น บ่ได้จ้วยเหลือวัดวาอาราม กั๋วว่า กั๋วเกินไปนี่มันก็จะเป๋นภัย ทำหื้อเกิดเป๋นโรคจิตนะ ญาติโยมนะ โรคจิตอะหยังติดนิดติดหน่อย ก็กึ๊ดว่าเป๋นโรคหมด กั๋วเกินไป เฮาก็พยายามใจ๊สติ ใจ๊ปัญญาพิจารณา กั๋วล้ำจ้างต๋าย อายล้ำจ้างต้าว ญาติโยม กั๋วล้ำจ้างต๋าย อายล้ำจ้างต้าว ก็ไปกั๋วมันเกิน เฮาก็ใจ๊สติ นะ อย่าใดตี้จะได้จ้วยกั๋น จรรโลงรักษา นำพาแต่ละชีวิตตี้เกิดมาเป๋นเพื่อนร่วมโลกเดียวกั๋นเนี่ย มันหายโรคหายภัย หายไข้หายเมื่อย ตางตุ๊เจ้าพระสงฆ์เปิ้นก็ทำวัตรสวดมนต์ แล้วก็เอาบทมนต์พิเศษเรียกว่ารัตนสูตร มาสวดเป๋นก๋านหลบ บ่หื้อโรคภัยไข้เจ็บเนี่ย หื้อลบลายหายสูญไป กำว่ารัตนสูตรนี่ก็คือ ยานิทะภูตานิ สมาคตานิ เนี่ย ในสมัยครั้งพุทธกาล เกิดโรคภัยไข้เจ็บตี้เมืองไพศาลี พระสัมมาสัมพุทธเจ้าได้บอกหื้อพระอานนท์ไปจ้วยเหลือผู้คนในเมืองไพศาลี โดยนำพระภิกษุสงฆ์ไปตวย ทำน้ำมนต์ ญาติโยม ทำน้ำมนต์บทรัตนสูตร เสกเข้าไป เป่าเข้าไปในน้ำมนต์ เอาไปประผายในเมืองไพศาลี โรคภัยไข้เจ็บอันเกิดจากโรคท้องร่วง หรือโรคอหิวา โรคห่า มีคนล้มต๋ายก่อน เมื่อคนล้มต๋ายเปิ้นก็เผาบ่ตัน ฝังบ่ตัน ก็เอาลากออกไปนอกเมือง พวกผีเปรต ผีกะ ผียักษ์ตังหลายก็มากิ๋นซากศพนะ กิ๋นซากศพ เกิดความกลัว ความเดือดร้อนวุ่นวายแต่เมืองไพศาลี พุทธเจ้าก็คือพระอานนท์ พุทธอุปัฏฐาก พร้อมด้วยสาวกของพระองค์ออกไป เจริญพระพุทธมนต์บทรัตนสูตร แล้วก็ทำน้ำมนต์เอาไปประผาย ฝนตี้แห้งแล้งแห้งขอดบ่ตกถูกต้องต๋ามฤดูกาล ฝนก็ตั้งเค้าตกลงมา มีน้ำไหลจากบนดอยมาชำระสะสาง ล้างซ่วยบ้านเมืองไพศาลี หรือว่าซากศพนั้นออกไป ออกไปสู่ตี้ลุ่มตี้หยัง ก็ทำหื้อบ้านเมืองสะอาด ผู้คนก็ปราศจากโรคภัยไข้เจ็บ อันนี้เป๋นส่วนนึ่งเน่อ ตี้ตุ๊เจ้าพระสงฆ์ได้ทำจ้วยเหลือปี้น้องประชาชนพุทธศาสนิกชนตังหลาย ตี้ได้ประสบทุกข์ ทุพพิฆภัย โรคภัยไข้เจ็บ ข้าวยากหมากแพง น้ำแล้งแห้งขอด มันมาตวยกั๋นหมด ญาติโยม เมื่อมันมาตวยกั๋นหมดก็เป๋นผลกระทบต่อผู้คนตี้อยู่ร่วมโลกด้วยกั๋นเนี่ย โอ้ เป๋นน่าสมเพชเวทนา ตะวานี่ก็ดูข่าวตั้งแต่ 9 โมง 10 โมง ตางเรือนจ๋ำจังหวัดบุรีรัมย์ ญาติโยมนะ ตางเรือนจ๋ำจังหวัดบุรีรัมย์ นักโทษก่อวอด มาก่อวอด บุบเรือนจ๋ำ เผาเรือนจ๋ำ เผาเรือนนอน เผาโรงอาหาร โอ้ เป๋นตี้เดือดร้อน มันมีนักโทษหัวโจกอยู่ว่า บ่าเดี่ยวเนี่ยเปิ้นจะป่อยหื้อเฮาต๋ายเน่อ เอานักโทษตี้ติดเชื้อโควิดเนี่ยมาอยู่ตวย ความวิตกกังวล แต่ตี้จริงบ่ได้เป๋นอย่างนั้น ตี้เรือนจ๋ำจังหวัดบุรีรัมย์เปิ้นก็เตรียมก๋านไว้หลายอย่าง เช่นว่า เป๋นตู้ เป๋นห้อง เป๋นอย่างตี้ทำคัดกรองสำหรับคนตี้เจ็บไข้ได้ป่วยไว้เป๋นสัดเป๋นส่วน แต่นักโทษ โทษฉกรรจ์ กำว่าโทษฉกรรจ์ โทษตี้ติดตลอดชีวิต บ่มีโอกาสตี้จะได้ออกมาเนี่ย ก่อวอด ก่อวอดก็คือตั้งเก๊าตั้งเงื่อน หาพวกหาพ้องว่าเฮาจะต๋ายกั๋นหมดเน่อ ถ้าเฮาบ่จ้วยกั๋นเยียะ จ้วยกั๋นทำ จ้วยกั๋นแหกคุกในเรือนจ๋ำครั้งนี้นะ ก็ปากั๋นก่อวอด เอาผ้าเอาครัวตี้นอนหมอนมุ้งมาสุมแล้วเอาไฟเผา ไฟเผาแล้วก็จับผู้คุมเป๋นตั๋วประกั๋น แล้วก็บังคับ เปิดประตู๋ บุบก๋ำแปง ตะวานี่ก็หนีได้ออกไปหลาย เปิ้นก็ตวยจับตวยยับกั๋นมา ทั้งตำรวจ ทั้งทหาร ทั้งผู้บัญชาการเรือนจ๋ำ ผู้บัญชาการเรือนจ๋ำระดับประเทศก็ไปบัญชาการ กว่าจะเข้าตี้เข้าตางก็ปู๊นน่ะ ปาไปเถิง 5 โมง 6 โมงตะวานี่ญาติโยม แต่ป้อแม่ปี้น้องตี้มีญาติอยู่ในเรือนจ๋ำ ต่างก็ปากั๋นไปหน้าเรือนจ๋ำ ทีนี้เปิ้นก็คัดกรองแยกคนมาตี้คนตี้ใก้จะออกจากเรือนจ๋ำ คนตี้มีปัญหา เปิ้นก็เอารถใส่ออกมา ย้ายไปอยู่เรือนจ๋ำตี้อื่น เนี่ย คนตี้บ่ก่อวอดเรือนจ๋ำ เปิ้นก็ว่าหื้อนอนราบ นอนราบก้มลง เปิ้นก็จะบอกหื้อเข้าแถวออกมา เอารถใส่มา แต่ป้อแม่ญาติปี้น้องตี้ไปอยู่เรือนจ๋ำ พอรถก๋ายไปแต่ละคันละคันก็ฮ้องจื้อ ฮ้องจื้อของลูก ฮ้องจื้อของญาติ แต่มันบ่ได้ยินอะ ญาติโยม ใผเป๋นใผบ่ฮู้ เนี่ย ความห่วงนะ ความห่วงของป้อของแม่ นักข่าวก็ไปถามแม่เฒ่าคนนึ่งว่า เอ็นดูลูก ลูกก็ก่ำลังจะป๊นจากคอกละ ได้ออกมาทำประโยชน์หื้อแก่สาธารณะ เปิ้นป่อยหื้อออกมาทำประโยชน์ แล้วก็ใก้จะออกละ เดือนมิถุนานี่ก็จะออกละ แต่ก็โดนมาก่อวอดก่อหยังทำขึ้น เนี่ย ก็เซาะหาลูกบ่ปะบ่ปบกั๋น เปิ้นก็ย้ายไปอยู่ตี้อื่น อันนี้เกิดขึ้นตะวานี่ญาติโยมนะ เกิดขึ้นตะวาตี้เรือนจ๋ำจังหวัดบุรีรัมย์ จังหวัดบุรีรัมย์นี่เปิ้นดังเรื่องของฟุตบอล ฟุตบอลสโมสรบุรีรัมย์ แล้วก็มีสนามแข่งรถ แข่งรถยนต์ แข่งรถเวย จังหวัดบุรีรัมย์ ปั้นน้ำกิ๋น ญาติโยม อันนี้เฮาก็อยู่ตังตี้ภาคอีสานเนาะ ภาคอีสาน นี่ก็เป๋นเรื่องราวต่างๆ ตี้เกิดขึ้น แต่เจ๊าก็ยังได้ยินข่าวตี้จังหวัดตรัง จังหวัดตรังมีคนกิ๋นยาต๋าย คนตี้กิ๋นยาต๋ายนั้นเป๋นแม่มารนะ ญาติโยม ท้องแก่ประมาณ 5-6 เดือนละ อยู่กับแม่ แล้วก็มีลูกน้อยเหียคน แต่ในต๊องก็ยังบ่ตันได้เกิดเตื้อ แล้วก็ต๋อนตี้เป๋นนางสาวเป๋นหนุ่มนั้นก็มาทำงานตี้พัทยา ทำไปทำมาก็ไปได้เสีย มีต๊องบ่มีป้อ ก็ปิ๊กไปอยู่กับแม่ตี้จังหวัดตรัง จังหวัดตรัง แล้วก็สามคนนี่รายได้บ่มีหยัง มีแต่แม่คนเดียวก็คือรายได้จากเงินผู้สูงอายุ 600 บาทนะ ต่อเดือน แล้วก็มีอาชีพเล็กๆ น้อยๆ ก็คือเก็บมะม่วงหิมพานต์ เก็บมะม่วงหิมพานต์เนี่ย ได้กำ 2 วัน 3 วันได้เหียลิตรนึ่งเอี้ย แล้วถ้ามีหยังกิ๋นก็ต้มมะม่วงหิมพานต์น่ะ ใส่น้ำป๋ากิ๋นกั๋นเลี้ยงกั๋นไป นี่นางคนนี้ก็ใก้จะคลอดแล้ว ก็ว่า โอ้ บ่ได้ละ ชีวิตบ่มีหยังกิ๋น ได้เขียนจดหมายลาต๋ายจากแม่ แล้วก็พร้อมลูกน้อยในต๊องเนี่ย เป๋นตี้สมเพชเวทนาเรื่องของพิษเศรษฐกิจเด้อ ญาติโยม อันนี้เรื่องของคนบ่มีกิ๋น ไอ้คนตี้มันมีกิ๋นอยู่ก็จะไปกิ๋นขว้างโบ๊ะขว้างบะ หื้อกิ๋น แล้วก็ถ้ามีโอกาสก็จ้วยเหลือเฟือพายเผื่อแผ่หื้อแก่บุคคลอื่นนะ อย่าไปจ๋ำเพาะว่าต๋ายจั้งเต๊อะ บ่ใจ้ญาติปี้น้องของเฮา ญาติโยมทุกคนเกิดร่วมโลกเนี่ยเป๋นปี้เป๋นน้องกั๋นหมดนะ แต่เฮาอยู่คนละภาคอยู่ละตี้ มีโอกาสคนบ้านใก้เคียงกั๋นไปปะคนทุพพลภาพ ไปปะปบกับผู้เฒ่าผู้แก่ ป้อแม่เปิ้นตุ๊กข์เปิ้นยากเปิ้นลำบากก็เมาะเปิ้นไป จ้วยเหลือเปิ้นไป อย่างผ้านุ่งครัวใบตี้มีอยู่เนี่ย โอ้ บางคนเป๋นแอ้ม เป๋นแอ้ม เก็บไว้ใส่ตู้ บ่ได้กิ๋น บ่ได้ใจ๊ บ่ได้นุ่งทะลงใบแต่ประก๋านใด รอจะต๋ายเมื่อใดก็เป๋นตี้ห่วงตี้หา เปิ้นก็จะเอาไปเผาอะ ญาติโยมนะ เพราะฉะนั้นเฮาหื้อทำบุญทำตานต๋อนตี้มีจิตยังดังสาบเนี่ย หันกั๋นชัดๆ เนี่ย เหตุก๋ารณ์ตี้เกิดขึ้นจังหวัดตรัง นางนี้ก็ลาละลับโลกไปเพราะผิดเศรษฐกิจ บ่มีหยังกิ๋น ญาติโยม เงิน 600 บาท ตังแม่ ตังลูกแหมคน แล้วก็ตั๋วเอง ลูกในไส้จะเกิดมาก็เป๋นภาระว่าลาต๋ายเต๊อะ ก็กิ๋นยาต๋าย กิ๋นยาต๋าย แม่ไปจ้วยเหลือหยังบ่ได้ ก็ต้องสมเพชเวทนาเกิดขึ้น อันนี้เป๋นเรื่องของบ้านเมือง แหมเรื่องนึ่งข่าวก็คือเรื่องผัวเรื่องเมีย ผัวเอามีดไปแตงเมียต๋าย ตังสองคนอยู่ตวยกั๋นก็หลายปี๋ละ ทีนี้สองคนนี่ก็ไปหวดเหล้า ไปกิ๋นเหล้า เมียก็มาระแวงผัว พอกิ๋นเหล้าเสร็จแล้วอู้กั๋นบ่เข้าหูว่าผัวไปมีกิ๊ก ผัวเป๋นคนออกรถเครื่อง รถเครื่องฮับจ้าง ว่าได้เงินได้ทองก็บ่หันเข้าบ้านเข้าจอง เอาไปหื้อกิ๊กหื้อนั่นนี่ ระหวาดระแวงกั๋นญาติโยม ผิดกั๋นในวงเหล้ากิ๋นกั๋นสองคน แล้วก็เมียมันก็จะเอามีดมาแตงผัว ผัวมันก็ป้องกั๋น แล้วก็สวนด้วยมีดพับ แตงเมียต๋าย ญาติโยมเด้อ โอ้ น่าสมเพชเวทนา เรื่องตังหลายตังปวงนี่ก็เรื่องก๋านผิดศีลนั่นน่ะ ผิดศีลห้าเนี่ยนะ ศีลห้าเนี่ย คนเฮาถ้ามีศีลห้าเป๋นอาจิณประจ๋ำ เฮาก็จะอยู่รอดปลอดภัย เปิ้นสอนเนาะ เปิ้นสอนหลักธรรมกำสอน ตานศีลภาวนานี่หื้อได้บำเพ็ง จะไปอยู่ว่าเฮาอยู่มานี่เฮาขอเอาตั๋วชีวิตรอดคนเดียวก็ปอละ อย่างนี้มันหันแก่ตั๋ว พระพุทธเจ้าตรัสว่า อสุจีมนุสสา มนุษย์พหลเป๋นประโยชน์ส่วนตน เป๋นคนตี้บ่สะอาด เนี่ย ญาติโยมอยู่กับผัวกับเมีย อยู่กับกู้กับจิม ถ้าอยู่คนเดียวปัญหามันก็มีปัญหาคนเดียว ถ้าอยู่สองคนละปัญหาเริ่มเกิด ปัญหาคือตุ๊กข์อะ แก้ไขบ่เป๋นบ่จ้างก็ไปทำร้ายทำขาดชีวิต ก็ต้องขาดจากโลกนี้ไปเนี่ย ญาติโยมเนาะ พยายามใจ๊ชีวิตตี้มีอยู่เนี่ยหื้อเป๋นประโยชน์ตนประโยชน์ต้าน นะ อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชน เป๋นนิมิตหมายอันดีเน่อ วิทยุของเฮาเริ่มเปิดมาได้ตะวานี่บ่ดาย ญาติโยม ตะวาวันซืนเนี่ย 2 วัน 3 วัน ตั้งแต่เสาร์อาทิตย์เนี่ย แต่บ่ได้มาออก ก็ทดลองออก มันฟ้าผ่าข้อต่อ ข้อต่อตี้บนสายวิทยุตังบน แล้วก็ตังลุ่ม เปิ้นก็ช่างก็มาหา มาหันว่า เออ เครื่องส่งกับตี้อู้เนี่ยมันอยู่ห้องเดียวกั๋น เออ มันก็ทำหื้อไปดูดเอาเสียงเครื่องส่งเนี่ย โว่ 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 เนี่ย เข้าในเครื่องส่งตวย ผู้ฟังตังหลายก็อยู่ต่างถิ่นต่างเนี่ยก็ฟังบ่ค่อยชัดเจน บ่าเดี่ยวนี้แยกแล้วเน่อญาติโยม แยกเครื่องส่ง เครื่องส่งไว้ติ้ง แล้วก็เครื่องอู้ไว้ตังหน้า แล้วก็ใจ๊แอร์สองตั๋ว แอร์สองตั๋ว แอร์ในเครื่องส่งนี่ปอด เปิดตลอดเวลา และแอร์ตี้มานั่งอู้จ๋าธรรมะนี่แหมตั๋วนึ่ง ก็เพิ่มภาระขึ้นมา ก๋านปรับปรุงเครื่องส่งเครื่องสายก็ใจ๊เงิน เนี่ย ใจ๊เงินใจ๊ปัจจัย แต่ว่าเงินก๋องทุนนี่มันบ่มี ก็จะต้องไปหยิบไปยืมกับบุคคลอื่นต้านอื่นมาใจ๊ฉุกเฉินหื้อผ่านไป เพราะญาติโยมต้านสาธุชนตังหลายก็ง่อมหา ง่อมหาว่า โอ้ โทรศัพท์มาโดยตรงพ่องหยังพ่อง ว่าวิทยุไปตี้ไหน บ่ได้อู้ได้จ๋า ตังข่ายคลื่นสีขาว ตังเจียงใหม่ จอมตองก็บ่ได้ส่งมา เป๋นตี้ง่อมหา ก็เลยแป๋ง แป๋งแล้วก็จะต้องใจ๊เปิ้นหลายหมื่นอยู่เน่อญาติโยม เฮาก็จะไปรวมทุนกั๋นเน่อ ปุ้น นะ เดือน 8 เป็ง เดือน 8 เป็งแรม 1 ค่ำ วันตี้ 7 วันพัดตี้ 7 เดือนพฤษภา เดือนหน้าพวกเฮาจะรวมทุนกั๋นเป๋นก๋องทุนทอดผ้าป่า ญาติโยมตี้เปิ้นหันว่า โอ้ วิทยุมันเป๋นประโยชน์ สมควรตี้จะใจ๊จ้วยเหลือครูบาอาจ๋ารย์ตุ๊ลุง สถานีวิทยุเฮาอยู่ต่อไปนี่ก็ร่วมด้วยช่วยกั๋น เอาแล้ว มาแล้ว ท่านอันดับแรกก๋องทุนตี้มาวันนี้ก็คือ นางเพลินตา อรุณสิทธิ์ นะ บ้านห้วยงูนอก ได้ทำบุญทำตานมาเป๋นก๋องทุนอยู่ 400 บาทเน่อญาติโยม อนุโมทนาสาธุกับนางเพลินตา อรุณสิทธิ์ บ้านห้วยงูนอก ก็ได้ประเดิม ประเดิมก่อน อันนี้เฮาปุ้นละ เฮาจะไปรวมทุนกั๋น ตั้งเป๋นก๋องผ้าป่า วันตี้ 7 เดือนพฤษภาเน่อ วันพฤหัสตี้ 7 เดือนพฤษภา แรม 1 ค่ำ เดือน 8 เป็ง ญาติโยม เอาละ เหลือเวลาประมาณสัก 3 นาที ญาติโยมฟังแล้วเป๋นจาใดพ่อง ชัดเจนก่อ วิทยุตี้เฮาตั้งขึ้นใหม่ แล้วก็ห้องส่งใหม่เนี่ย ญาติโยม ชัดเจนจาใดก็โทรมาเน่อ 0819515864 หรือโทรมาแล้ว ตั้งใจ๋ปณิธานว่าจะฮอมตุ๊ลุง จะฮอมเป๋นก๋องทุนเต้าใด ก็โทรศัพท์มาบอกได้ 081951 แต่เงินทองก็ยังบ่เต้าบ่ตันเป๋นหยังเตื้อ เฮาจะไปรวมทุนกั๋นปั๊ว วันพัด วันพฤหัสตี้ 7 เดือนพฤษภาคม ญาติโยม ต๋อนนี้ใผฟังอยู่ตังใด เมืองฝาง แม่อาย ไชยปราการ หรือพดไปตี้เจียงใหม่ ก็จะโทรหลังไมค์หรือหน้าไมค์ก็ได้เน่อ ต๋อนนี้เปิดสายหน้าไมค์ไว้ ก็เหลือเวลาประมาณสัก 3 นาที ก็แจ้งผลก๋านฮับฟังของผู้ฟังต้านตังหลายมาต่อไป เวลา 7 โมงเกิ่งก็จะต้องมาอู้มาจ๋ากั๋น หรือมันเวลามันน้อยอาจจะเพิ่มไปแหมสัก 30 นาที ก็ได้นะ ญาติโยม ในช่วงตี้เฮาระดมทุน หาทุนก๋องทุนวิทยุชุมชนของเฮา เมื่อบ่มีสายใดตี้โทรเข้ามา หลวงพ่อก็จะลาแล้วเน่อ จะลาก่อน แล้วก็ข้าจะแจ้งผลก๋านฮับฟัง ก็ 081951 หลังไมค์ หรือจะบริจาคปัจจัยเป๋นก๋องทุน ก็รวมทุนมันก่อน รวมทุนกั๋นไปก่อน แจ้งมาก่อน แล้วเฮาก็จะได้รวบรวมก๋องทุนเป๋นก๋องทุนผ้าป่าเน่อ วันตี้ 7 เดือนพฤษภา เดือนหน้าบ่ญาติโยม แล้วปี๋ใหม่ปี๋หยัง เดือน 8 ปู้นน่ะ เดือน 8 เดือนหน้า อันนี้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องทางประเดิม ได้มาเปิดในวันจันทร์ วันเกิดของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 โตย เป๋นวันมหาเสน่ห์ โตยอู้จ๋ากับญาติโยมก็ปอสมควรแก่ละเวลา โอกาสนี้ขออำนวยอวยชัยหื้อป้อออกศรัทธาญาติโยม ท่านสาธุชนผู้ฟังทุกๆ ท่าน หื้อท่านตังหลายได้มีความสุขความเจริญ ระมัดระวังมีสติอยู่ตลอดเวลา รู้ตั๋วทั่วพร้อม จะไปตี้ไหนก็หื้อระมัดระวังเรื่องโรคภัยไข้เจ็บตังหลายตังปวง ขอความผาสุกความเจริญจงมีแก่ญาติโยม ท่านสาธุชนตังหลาย หื้อท่านตังหลายประกอบไปด้วยอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ